तन में बाप पैदा हो गए। संगीता म्यूजिक है। হ্যালো গাইস, কেমন আছো তোমরা? আশা করছি তোমরা সকলে খুবই ভালো আছো। তো গাইস, 1 জানুয়ারি উপলক্ষে অনেকগুলো সেটআপের ভিডিও আমি করেছি। তার মধ্যে এটি অন্যতম একটি সেটআপ, সঙ্গীতা সাউন্ড। খুব ভালো সেটআপ, তো খুব ভালো বাজাচ্ছিল বলেই ভিডিওটি করেছি। তোমরা শেষ অবধি না দেখলে বুঝতেই পারবে না। আর বন্ধুরা, এটি হচ্ছে কলিশ্বর ম্যাচগ্রামের সেটআপ। তো তোমরা পুরো ভিডিওটা দেখো, আশা করছি ভালো লাগবে তোমাদেরকে। আর সবই দেখাচ্ছে, মেশিন সেটআপ সবই দেখাবো। তো পুরো ভিডিওটা তোমরা মন দিয়ে দেখো। আর যারা সাবস্ক্রাইব করেনি বন্ধুরা, প্লিজ সাবস্ক্রাইব করে দিও। এরকম সুন্দর সুন্দর ভিডিও অনেক আসবে। আর ভিডিওটি একটি লাইক দিয়ে দিও যদি খুব ভালো লাগে। তো তাহলে চলো শুরু করা যাক। কেমন বাজাচ্ছে সঙ্গীতা সাউন্ড তোমরা নিজেরাই দেখো। তাদের সকলের উদ্দেশ্যে জানাচ্ছি, যারা যারা বক্সের সামনে দাঁড়িয়ে আছেন তারা বক্সের সামনে থেকে দূরে দাঁড়ান, কারণ যে কোনো মুহূর্তে বক্স উল্টে যেতে পারে। এবং এখানে যারা হার্টের রোগী আছেন, আপনারা বক্সের সামনে থেকে সরে যান, কেননা কিছু হয়ে গেলে কমিটি ও সাউন্ড সিস্টেম কোনো রকম দায়ী থাকবে না। চলুন তাহলে শুরু করা যাক। लो भाई, एक और विरोधियों को मिर्ची लगने वाला एक और डायलॉग आपके सामने। लो सुनो। मोरी माई बोल रहा है तागा होता जागा है बेटवा तो डीजे लाइके भागा। क्यों भाई, अच्छा लगा? जरूर अच्छा लगा होगा, क्योंकि ये विरोधियों को जलाने वाला डायलॉग था। संगीता म्यूजिक प्रेजेंट मेट्रोग्राम से। एक और तगड़ा तगड़ा नहीं, महा तगड़ा तुम्हारी माँ। संगीता म्यूजिक। संगीता म्यूजिक प्रेजेंट मेट्रोग्राम से है। तन में बाप पैदा हो गए। संगीता म्यूजिक है। नशा तो दुनिया करती है रे। अरे वैसा ना, ई डीजे वाला कौन सा नशा करता है? डीजे सुपर मिक्स डॉट इन। गांजा फूका था। ये तो बहुत गंदा नशा करता है रे, बहुत गंदा। संगीता म्यूजिक प्रेजेंट मेट्रोग्राम से।